আমরা যে চ্যানেলটি নিয়ে এসছি, খোলা মনে সবুজ বনে, এই চ্যানেলটিতে প্রত্যেক শিল্পীর মনের ভাব প্রকাশ করার জন্য মাতৃভাষা প্রয়োগে স্বাধীন সত্তা রয়েছে। এই চ্যানেলটির প্রোগ্রাম যদি অন্য কোনো চ্যানেলের প্রোগ্রামের সাথে সম্পূর্ণরূপে মিল থাকে, তবে তা সম্পূর্ণ অনিচ্ছাকৃত এবং কাকতালীয়। করোনা মহামারী ঠেকাতে 20 সেকেন্ড সময় সাবান দিয়ে ভালোভাবে হাত ধুন এবং সুস্থ থাকুন। নমস্কার। গরম পড়ছে রে। শালা গরমের মধ্যে বলে কি করে? ইটা কাটা ফালাইল না রা, আম কাটমু উবাইল না রা। ঠান্ডা লাগে। তো না, দে ঢুকা। ইকানো কিতা বা, কিতা অইছে? এ তো পিকনিক অইতো। পিকনিক অইতো? হ্যাঁ। আচ্ছা, আচ্ছা। তে আমারে রাখবায় নি? অইবো, 15 টেকা দিতে পারবায় নি? ই অত টেকা আমি কেমনে দিমু রে বা? 15 টেকা না অইলে কই না, কিছু রাখা যাইতো না। কিছু কম পারা যাইতো না নি? না, না। কিতা কইন অইসব? কইরা তাইন পিকনিকো বুলে থাকতা, তাইন 15 টেকার কম দিবা। 15 টেকা কম। টেকা আজকে দিবা নি টেকা? কিতা, তো কিতা কইলা? আজকে দিবা নি টেকা? না বা, ওই আমি পিকনিক পরে দিমু আরি, বুঝছো না নি? অখন তো আমার আত তো খালি আছে, বুঝছো না নি? ও, মাছে মাংস আনু, মাছে মাংস খাইয়া পরে দিমু, মনো থাকবো নি? অখন আইছি আমি ছাগল দোয়াত, বুঝছো নি? অখন তো টেকা আনছি না, এরলাগি কইয়ার আমি পরে দিমু। ঠিক আছে, থাকতায় আরো ইয়ো করবায়। টেকা যখন পরে দিবায়। হ্যাঁ। এক কাম করো, আমরা তো মাছে মাংসে খাইমু। দেখি উকিয়া যাইবায় কি, 15 টেকা তো পরে দিবায়, ও যেদিন দিবায় ওদিন খাই দিবায়। ইখান কেমনে অইবো? আমার মন নু করে তুমরার লগে খুব আনন্দ করতাম রে বা। অত আনন্দ, নাচি উচিয়া, বক্স উক্স চালাইমু, নাচি উচিয়া যাইবায় কি? আর পেটো যে ক্ষুধা লাগবো, না অইলে কেমনে কিতা অইবো, বুঝছইন? অত কিতা কইতাম, বুঝছইন? আচ্ছা। দিমু, ইতা পাইবা, ইতার লাগি তো চিন্তা করিও না, বুঝছো না নি? আমি ও গ্রামর মানুষ আমি, বুঝছো নি? আচ্ছা, আচ্ছা, ও গ্রামর মানুষ, তুমরা চিন্তা করিও না, পাইবা। দিমু বাবু, ও বেটা, দিমু, দিমু, দিমু। আচ্ছা, তে আই যিও, তে আই যিও। আচ্ছা। ধন্যবাদ, ধন্যবাদ। আরে বউ, দাঁড়াও, দাঁড়াও। ইয়ো করিও, আমরা তো খালি আরম্ভ করছি না নি। আচ্ছা, আচ্ছা। তে একরটেকি, একরটেকি আইন দিও একটা। বনির লাগি বইরা। ওই, বনি লাগে, কারণ তো আমরা তো বনি অখনো ভাঙছি না, বুঝছো না নি? ঠিক নে। ইতার লাগি চিন্তা করিও না, ইতা আমি দিয়া দিমু নে, যাও। হ্যাঁ, দোকানো গেলেও দেখছো না নি, সকালে বনি না অইলে তো কিছু না। আমরাও খালি ও ও খালি পিকনিক বানাইছো, নতুন বনি করতা না নি, আমারে দিয়া না কিতা? হ্যাঁ, বনি করতাম। আর কেউ কিতা দিছইন না নি? না, অখনো দিছইন না কেউ। ওহো, তে আমার তো বনি। খুব ভালা অইবো, খুব ভালা। পিকনিক ফিরা ফাটাফাটি অইবো, বুঝছো নি? ফাটাফাটি। কুনু চিন্তা করিও না। হ্যাঁ। আমি আছি, বুঝছো নি? ঠিক আছে। ঠিক আছে, এই, হ্যাঁ? 2022-র পিকনিক আমার ফাটাফাটি অইতো। ও ভাই, পিকনিকো আইছো? করবা না নি অন্য? তারপরে ওই আইও, বুঝছো নি? তারপরে আমরা পিকনিকো আইবা, বুঝছো নি? আইবায় নি? আচ্ছা। ওটা ফট করি হামা, অত বড় ঘর ইখানো তুই হামাইতে পারে না, বুঝো না, কিবা তুই কি অইবো? অত ছোট ঘর পাইলে নি, যে পান্ডা মারা না বে, হামাইছি বে। দেখছাই কত বড় ঘর। বহুত বড় বেটা, আরো দুই তিনজন, চাইর পাঁচজন জাগা অইবো বেটা আরো। ওই দেখছাই, ফাঁক অতাত মানুষ বইতে পারবা উঠিয়া। ওই। অত বড় ঘর দেখছাই। ইয়ো, এক কাম কর, দাদারে একটা ফোন কর। ফোন করিয়া জিকা কুন সময় আইবো। ওই, ওই, বাজার উজার করা বাকি রইছে। ওই, ওই। কারণ বেটা টেকা না লইয়া অইলে বাজার অইবো না বেটা। ওই। ফট করি লাগা। হ্যালো, কই আছো, কই আছো? ওই, আমরা ঘর উর বানাইয়া রেডি, রেডি। রেডি? ও, কই আইছো? ও আচ্ছা, ঠিক আছে, আমরা অনো ঘরর ভিতরে বুয়াত। আরো পাঁচ ছয় জন মানুষ জাগা অইবো ঘরর ভিতরে। ওই, ওই, আরেকজন আইছলো। আচ্ছা, আও তুমি, মাতমু পরে। রাখি। আইরা নি বলে? ওই, ওই। ও, নু আইছুন তাইন। এ, শুনো। ইয়ো, বুঝলেন? 15 টাকা দিছিলায়। আমরা তো একটু পরে আমরা শুরু অই যাইবো খরচপাতি করা, খাওয়া দাওয়া। তো বেশি দেরি করিও না। 15 আমি দিছি না। আইও, আইও। আইও, হ্যাঁ। না, না, আইও, আইও, আইও। তোমার তো ইয়ার 15 টাকা দিছে না, এতে। তোমরা আইবো, আইও। অত বড় ঘর কিতা বে? হ্যাঁ? 15 টাকা করি দিলাম, আর অত বড় ঘর বানাইলা, যেটা অইবো নি? 15 টাকা, মাছ রইছে, মাংস রইছে, সবজি রইছে, আর তো মশলা তো রইছে। কেমনে অইলো? তারা কইছে কিতা, তারা করলো কিতা? হ্যাঁ? ওই, কিতা অইছে রে তোমরার? অত বড় ঘর কে কইছিল বানাইবার লাগি? আমি কইছিলাম না অত বড় ঘর? বাজেটর ভিতরে রইছে নি? 15 টাকা করি দিছি জানো, অত বড় ঘর বানাইছো। মাপ দিছি আমরা, ঠিক আছে, অত বড় করি মাপ দিছি, বুঝছো নি? বানাইতে বানাইতে খুব বড় অই গেছে, কিতা করতাম, কও চাই? তখন কথা বুঝবো নি, করছো, মাছ মাংস ইতা আইবো নি? তখন কিতা করতাম, খুলিয়া আবার বানাইতাম নি? আবার বানাও, খুলিয়া আবার বানাও। হ্যাঁ, খুলাত লাগলে আবার নু ডাবল খরচ অই যিবো গিয়া। খুললে আবার খরচ নি? তো খুললে আবার বাঁশ কিনিয়া, ই যে বাঁশ আছে, ই বাঁশে তো অইতো না। তো ইও যাইতো না, বাঁশ আবার কিনিয়া আনা লাগবো। আচ্ছা। বাঁশে আবার তো ডাবল খরচ অইবো না রে, ও তে বাদ দাও। তে মাংস ছোট একটা আনি দিও, তাও খাম লাগবে, বেশি বড় মুরগা না। ছোট দেখিয়া নামে মাত্র মাংস অইলে অইছে, পিকনিক তো। একটু একটা ভাত এখান করি দেন, টুকরা করলে অইছে। এক কাম করি। আমরা লাগে বাড়ি মুরগর বাচ্চা এগু আছে, এগু এনে। আছে নি? অত বড় মুরগর বাচ্চা, হ্যাঁ। ওই যে অবস্থা, এখন বাচ্চাও খাওয়া লাগবে। আগে একজন আইছলো, বুঝছো নি? তাইন কইরা, অনো আইয়া কইরা, তাইন খুব মন চার, আমরার লগে পিকনিক খাইতা। তো তাইন কইছো নাকি? আমরা কইছি টেকা অখন দেওয়া লাগবো, 15 টেকা। তাইন কয়, "মাই গো, অত টেকা নি? অত টেকা তো আমার টাইম নাই।" যেমন 15 টেকা বেশি টেকা যেমন, বুঝছো নি? তারপরে আমরা কইলাম, "আচ্ছা, টেকা ঠিক আছে, তুমি তো অখন বনির টেকা দেওয়া লাগবো, আমরা পিকনিক করো বনির টেকা।" তাইন ও 1 টেকা দিয়া গেছে বনির টেকা। তে অখন, তে তাইন আবার বাজারো দোকান দেইন, বুঝছো নি? হ্যাঁ। তে আমি বুদ্ধি করছি, আচ্ছা, ইটা পরে মাতমু নে বইয়া। আচ্ছা, চলো, ঠিক আমরা আছে। বই, চলো। হয়। ওই যে কইছিলে কিতা, সবজি আনবে কার কাছ থেকে? অখন ইনো 15 টাকার সবজি আনলে অইবো নি? সবজি তো আর কতখান লাগবো? আলু কয়টা? না, 15 টাকা, 1 টাকা দিয়ে 14 টাকা তো। ও, 14 টাকা। 14 1 টাকা তো তাইন দিলাইছইন। হ্যাঁ, বনি দিয়া গেছে। হ্যাঁ। এই যে 14 টাকার সবজি, আলু, পিঁয়াজ, রসুন, মরিচ, আদা। আদা, হলদি, জিরা। কাঁচা মরিচ। হ্যাঁ। শুটকি আনা অইতো নি? শুটকি আনা বাদ দেও। মাংসর বদলা শুটকি আনলে তো টেকা কিছু বাঁচানি গেল। এখন মাংস তো পিকনিক করে ইয়া মাংস খায় না, এখন শুটকি খাই নি, না ডিম খাও? দেখো এখন তোমরা অইবো নি টেকা। আমি কইছি, ও ছোট এগু মুরুগার বাচ্চা আনলিমু। মুরগর বাচ্চা? ওই অত বড়। ডিম থাকি যে বারয়, এরপরে যেন অত বড় যেন ওগু আনলিমু, অইবো না নি? অইবো, মাংস তো, নামে মাংস অইবো। হ্যাঁ, আরামসে অইবো। তাইলে মানষে কিতা কইবা? কইবা, 15 টাকা করি জনা দিছইন আর শুটকি খাইছো। এ বেটাও যদি আয়, রাইত কইবা, "আমার শুটকি খাওয়াইরা না, মাংস খাওয়াইরা", আমি হয়, হয়, ঠিক আছে, ঠিক আছে। তে বাচ্চা আনলিমু, বেটারে ইয়ে কইলিমু। তুমি তো এক টুমা মাংস, আড্ডি টুমা দিলে। অইবো, অইবো, অইবো। হয়, তা বুঝতো না। বুঝতো না। একটু বয়স্ক আছে, দাঁত তো তেমন একটা নাই। আরামসে অইবো। অইবো, অইবো। ঠিক আছে। আর ইটা আলু পিঁয়াজ ইটা একটা একটা করি আনলো এগুলো। ইটা ও 14 টাকার ভিতরে যাওয়া হয়। মানে একটা অইলে একটা আধা খান, আধা খান। যাওয়া হয় 14 টাকার ভিতরে। হ্যাঁ। আর কাঁচামরিচ, আলু, পিঁয়াজ, রসুন, আদা, সব অইতো 14 টাকার ভিতরে। লবণ তো ওই এক দানা আনলে অইবো না, লবণ। লবণ আচ্ছা দেখা যায়, নাইলে যার যদি বাড়ি থাকি আনলে মনে হয়, যদি না হয়। লবণ এক দানা। তে আমি আনলিমু লবণ এক দানা। বুঝছো নি? অইবো। তুই ইয়ো আনলিবে, গুড়া মরিচ আনলিবে এক দানা। তখন দেরি অই যার, আমরা বাজারর সময় গেছে যাই। ওই পরে গেলে আবার বাজার পাইতাম না। ওই। এই তো বাজারো থাকবা কইছইন, বুঝছো নি? বারো রে, বারো, গরমে আর ভালা লাগে না, ফ্যান উন একটা আনিয়া লাগাই দে বালা। ওই। ওই, দাঁড়া, দাঁড়া, দাঁড়া। হ্যাঁ? একটা ওবায় ওদিকে, ওদিকে। এক কাজ করি, তার তো বাড়ি বহুত ধারে, আমরার বাড়ি দূরে। আর এই রাত্রে অন্ধকারো যাইতাম, সাপ সুপ থাকবো, অনো থাকি যাই কষ্ট করি, হ্যাঁ? অনো থাকতাম নি? হয়। যে ঠান্ডা লাগের। কোনো মতো থাকি যাই রে ভাই, একটা রাইতে না। থাকি যাই, হ্যাঁ? ও খেড় বিছাইয়া ঘুমাই থাকো। হ্যাঁ, ওটা কোনো মতো অইছে মানে। চলো, চলো, ঘুমাই থাকি। হ্যাঁ, ঠিক আছে। নাই নি, খাওয়ার তো কিচ্ছু নাই না। আর কিচ্ছু নাই, সব শেষ। শেষ না। চলো, ঘুমাই থাকি। খেড় তো বিছাই যাই চলো, না? ওই, ইটা উপরে দিলাইব না নি? হ্যাঁ। ওটা উপরে দিমু, ইটা নিচে দিলাইব, অইব না নি? অইব, অইব, অইব। অইব। অইব রে। এই তো বেটা, বাতাসা কইলা তো। যে ঠান্ডা রে, কোনবায় যাইতাম? অউ তো এখান ঘর দেখা যার। এখান অখন আগুন ধরাই, আগুন খাই রে। অখন মেস পাইতাম কই? অউ তো এখান মেস নি। তো মেস অইব। কুয়ায় লদবদ অই গেছে রে। আগুন ধরাইয়া এখন খাইমু রে, আরাম লাগবো। Oh my God! এই গরো কি গুন্ডি? মারিয়া। বেটা, এখন মরি গেলাম নে বেটা, আর কি আগুন ধরাইছে রে? ওই, কি আগুন ধরাইছে? দাঁড়াও, দাঁড়াও, দাঁড়াও। ইয়ো করো। দাও, আমার টাইন দাও। না, না, কেন আমার টাইন? দাও না, আমার টাইন দাও না। ধরো, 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 ধরো। আইজ পাইলাই, চলো, আইজ পাইমু নি। একবার এটা নি দিমু। আগুন ধরাইয়াও তো বিপদো পড়ছি, অখন আইরা দুইটা বাইরে দৌড়াইয়া। ধুর, আজারি ধরাইয়া কোনো লাভ অইছে না। দেখরা নি? কেউ নাই। তোমরা তো দেখরায়, তোমরা কেউ কইও না আমি যেন লুকাইছি, লুকাইয়ার আমি। চলো, চলো, চলো। পানিত নি? পানিত আছে নি? আছে নি? হ্যাঁ? নাই তো। কিতা লাগে বা? না, গাছর মুড়া। নাই। নাই, গেছে কি? কই গেছে কি? আইজ পাইলে বাইড়িয়া চাল তুলি নিলাম না বুঝি। শুনুন বন্ধুরা, আপনারা দেখছেন আমরা কিভাবে পিকনিক করেছি। তো আপনারা এইভাবে এই সংক্রান্তি উপলক্ষে যে পিকনিকটা আসছে, আপনারা এইভাবে করবেন না, ঠিক আছে? দেখছেন না, এভাবে মানুষের জীবন হানি হতে পারে, মানুষের জীবন কারো নষ্ট হতে পারে। তার জন্য এই ভিডিওটা আমরা বানিয়েছি, একটু সবাইকে সাবধান করার জন্য, ঠিক আছে? আপনি কিছু বলুন। কিতা কইতাম? আচ্ছা, সব অইছে তার লাগি, বুঝছো নি? হে আমরারে কালকে রাত্রে থইয়া গেছে গি, বুঝছো? আমরা অনো ঘুমাই রইছলাম, আর হে আমরারে থইয়া গেছে গি, মনো করছে আমরাও নাই, আর হে আইয়া অনো আগুন ধরাই দিছে ঘরর মাঝে। মরিয়া হারছিলাম তো দুনোজনে। চাইও কেউ ইতা করবায়, বুঝছো নি? যদি ভালো লাগে ভিডিওটা, অবশ্যই লাইক করবেন এবং যদি কোথাও আমাদের ভুল ত্রুটি থাকে, অবশ্যই কমেন্টে জানাবেন এবং সব সময় এই ধরনের ভিডিও পাওয়ার জন্য সাবস্ক্রাইব করে রাখবেন চ্যানেলটা। ঠিক আছে বন্ধুরা? আর আমি যে পানিত লুকানিত আছলাম, কেউ তোমরা কইও না, দেখছো তো হলেও। Hi guys, high. সবে হাই করিলাও। হাই। হ্যাঁ।